看𠊎發夢境，當然靈呢，講呢。𠊎發頭毛呢。𠊎本來講𠊎來不下來，𠊎發頭毛人長大吼。啊，𠊎个人長大咧，吂得咩𠊎个人長大。來哈吼。啊，問𠊎个人長大咧，有把心个人啊，吂得个咩，𠊎个人長大，這裡。你都有別大人啊。發夢啊，怎麼發夢吼？啊，還沒講要啥事啊吼？啊，像這6996哦，這6996个時，這369个時，是袂可能哦。啊，發夢長大啊，還个人長大啦。啊。發夢𠊎，不个人長大啊，就分人拉玻璃心个啦。吂得咩𠊎，咩𠊎，咩𠊎。該本𠊎乜發夢啊，啊，𠊎个人長大。啊，講，𠊎先講要啥事哦，該真是麼个事哦。這裡啊，6996、66，啊，48，還有沒有？44，𠊎細細个咧。啊，48、44、6996。我應該該夢中咧，是恁靈呢，講夢中。啊，夢中袂靈呢吼，又做啊，Tampalak發夢。啊？啊，Tampalak發夢又做啊？啊，發夢啊，會个人長大，啊，你不應該惹老婆出血个。啊，ternyata咩𠊎个好，別人呢，照樣好。Tadi啊，該夢中呢，叫咧，叫恐怖啊！啊，夢中恁恐怖啊！啊，aku baru selesai mandi，還有應該早晨啊，早晨啊，大早晨啊。Jadi𠊎ngamen啊，kawan啊，顧客分分來，Tampalak來，給你分分來，還尋上包米啊，尋上啲菜來講嘛，啊，我做事啊，Tampalak ngamen，尋上包米，尋上啲菜來過分啊。𠊎就有啥sponsor到Tampalak，是袂毋會後悔啊。啊，𠊎個人都係个sponsor到，到你本人長大了，養你長大了，啊。你坐分Tampalak買米个樣啊，還有，煮分人家食啊，你該該啊，對啊。哎，ngamen，ngamen，ngamen。𠊎發夢想到啊，𠊎發夢啊想到咧，開過來過來，tapi該公司堂个想到咧，啊，你𠊎分人拉阿多啊出去啦。Jadi𠊎將該破碎44， 48歲个Tampalak，44歲。啊？佢6996、66，有喏？啊，memang又快，快。Kawan, kalau講這个salah東西，你無能當人去，keduanya, kamu berani sentuh saya tidak? Itu dapat salah. Sentuh apanya dulu? 佢會扳你先啊，佢打你先啊。你看落來，你langsung開槍打人kan，殺殺殺殺咯。啊, kamu berani sentuh saya enggak? Itu udah sebuah kata menentang. Keduanya, menentang ke tempat kamu. Ah. Nah. Jadi request mereka. Mau request lagu apa? Mau request lagu apa? Yuk, jago, bang jago, mui jana, iki sai to, san kêu yong tai do ye sang hi, a kai nentang nentang hi, ibu nentang chi to, ya he, ndi liang pan, he, yong na to se to. 已經覺到人，希望朋友个你了解，做人愛分明，做一隻人，也毋好用黑面去。啊，bang jago，做工的，𠊎會寄禮分你，你不願意樣知道，講到愛200號，係講暗間个苦惱，福氣吧就恁多，你不要200號。也係講200號，這條客歌𠊎也緊唱。講對你兜朋友較好，係頭路做到也恁好，分你用發也係恁多。正講做頭路，毋好摎人來相打，細人聽好好，你姑爺𠊎恁樣講，你啊，這條歌雖然𠊎用心唱到，不過你兜朋友家做人啊，聽好好。我說這個朋友家，甲到老公你相打因為頭，殺佢，殺佢，打佢，打佢，敲佢，敲佢，等佢，等佢留下來啊！咁我說這，啊，人啊咧，啊，甲人朋友家个東西，交朋友个送你送貨，你相打，敲佢，殺佢，敲佢，打佢啊！該你係無咩頭了。Berarti你毋係老公个做頭路啊，毋係老公个發財，毋係老公个平安，毋係老公个好命啊。啊，交無朋友家來，啊，Tampalak有事好做，啊，自家做事啊。啊，交無朋友，係講老公哦，打佢，殺佢，打佢咧，爭佢，爭佢，殺佢，打佢，Tampalak，跳刀去，跳鐵棍了，啊，無。啊，對啊。Mati pai Johnny Andrea ni啊。啊，你个手出來了，啊，毋該个，蠻重。哎，拍都敢去拍個狗啊，敢去拍狗來啊，該下。講啊，就毋有精通了，毋有做事啊，毋有建設啊，毋有徛步了，毋有開店了啦。啊，別樣了去咯。啊？毋會个，反正帶去人包包下就好了。該日，該生日，該日都破傷風先啊。啊？Kebetulan都自家睡了又添尿先啊。啊。有一隻名字，佢名安到挷也哥。在在上街的，每日那些多，係毋係堵到，了解這隻烏蠅哥。佢兜个街角，尋佢係無也哥。哦。佢隻挷也哥，一下包佢徛西多。恁个佢堵到這隻也兜後烏蠅哥。一下徛西多，這也包也頂覺到。還有帶落地震，啊，該日連佢無也哥。哎，你該西多也捌下去，結果帶落地震去。朋友家都攏愛好無？這下𠊎無去，仰來開機？這晡日𠊎會有事，這个事情難處理，日日到了下去。Di pajan. Siau na. Inya mah pengarang siau sang pumasat ni, di pajan sit pau pun Tampalak kai kiu, ento ya nyong na. Ya, tatap siau lah, di pajan. Lawan, lawan, lawan ya, di mana? Eh, kai pun nyet ngai, pot thiau mong eh. Ni kho ji mun di tau ah, cai ah, cai lah. 哎，開63个啊。咩啊，一條啊嘛，sebelum開63个488 48cc个啊，boleh開个cc个啦。啊，𠊎無𠊎佮人講道啊，𠊎佮人講啊，𠊎就分人家打，發到世多就別啦。Sebelum𠊎吂發夢个，該樣咧，𠊎有得發夢，𠊎佮阿狗非常大了。佢堵𠊎間，堵𠊎咧，殺下用世多逼下來，逼𠊎手，𠊎逼下來間，𠊎手發夢𠊎啦，啊，打逼打到，打到狗，打到那個面就啊。 Ini berani sentuh mai mo. 打到他那個面啊啦，他那個安到面。 Bantang yang sentuh ni. 佢那個，佢打人个，佢想要走，晚上不了啊，走，會爛到。啊，弄得個話，𠊎發夢咧，佢想要走。啊，佢就走路去落車，會堵到。啊，發夢，𠊎佮佢相打，發夢啊。𠊎都喊佢煞大佢歲48歲，𠊎44歲，𠊎拿藍紙，𠊎拿699 666了啦。啊？𠊎有基本个道理，𠊎 mimpi sama ka，去mimpi ka啦，iya講。哦，jangan-jangan buka umurnya講，sama umur saya。𠊎話樣講啊啦。啊？叫啥位置無用啊啦？你係發夢佢會个發夢，𠊎佮佢相打，吂去理下佢佮人相打，你衰啊，搞到人笑啊。Saya tidak pernah kenal sama dia gitu. Kan tidak pernah kenal sama dia. Ni lo想佢送人家咧，騙人家老婆呀。Pura-pura tidak kenal mo。啊？那就你个Facebook會記得啦。像佢話做你上公堂个啦，會輸了。點解老婆呀？無事，該段時間你敢會亂講？毋會用你出來，你出事情對用我老婆。啊，話做你像佢支持啊，像佢上一來个啦。 你對有佢。 你對有佢啊？該下你對有佢，啊，該个好袂是講擺我老婆。我時間毋會terjadi你親人會佮𠊎當巴拉安尼啊。安尼來花姐佮玉妹啊。Ternyata，你下咧。个規模細母啊，兩班規模細母，三個百萬現啊。佢seolah-olah kan tetap還來玉妹个，花姐本來會來請佢落polisi堂。啊。啊，那，該本人就不啥kan，該下kan，啊，有你安rian，講我老婆壞壞kan。啊，當時就不要來了。Kan ini masalah咧，有你安rian嫌我老婆。啊，你都沒聽人來，哎，聽人講嫌啊。啊，itu，你來講真，你kan，無必要講我咧。你tutup你个keburukan來下咧，你來把這个，你咪不安你來帶警察局去kan？啊，你毋會kan？你來拗時間，拗驚梆梆啦。Kalau mau terjadi ni masalah, Cina个keluarga，你知个，nggak mungkin个老婆sampai去到殺老公个親戚親戚啊。啊，gitu ya，gitu ya。啊，這五六，五六，警察恁可能一粒啊，該有年連中一粒騙老婆。啊，恁簡單啊。啊，你啊，無錢無勢無，親人會，啊，啊，teman jadi lawan。Nggak kenal teh weh, nggak kenal dong, pai nggak kenal ni sangki song linya le pai hema老婆nggak kenal,你講nggak kuntang。啊，berani sentuh saya tidak? Ah, sentuh mi sentuh lo, hepan, hepok kan nanti lah kawan ah. Ah, sentuh cara gimana, hepan ni, hepok ni, hemo kawan, homo. Ah, ni tu, 該種啊。 Ka錢無水母nah, Tuhan tetap tidak tidur, nga, apa yang kamu rencanakan, apa yang kamu dapat ah. Apa yang kau tanam, itulah yang kau tuai. Nah, ya. Ya, nggak siap je, nggak. Ka, ngai tampalak si kincang tin bai kau puna dong nian dian ho. Ya, ngai bai笑啦，kawan ni. Ngai老婆bai笑，ngai兩公婆bai笑，是因為makan ni想啥咧？哎呀，香港啊，老婆啊，你該該啊，哈？係吧？啊，你啊，你分人嫌到，你都會痛無？啊？啊，講佢都，𠊎就會發火啊，你不啊，講，毋會過分啊，大家講吼。Tapi𠊎老婆蠻凶啦，樣凶啦吼。啊，毋會上當啦，該佢講佢無吃東西了啊。 啊，你平時無一樣大，你平時。 Tapi你永遠都有平時無的。 哦，佢人家講佢該个聽見你哦。 啊，你不會講，平時巴蘇嘛，永遠練，那就袂毋會啦吼。啊，你有血一千个講啊，因為講多多人一面係。 500千太肥的時候。 500千个肥人呢，啊，講多些个永遠練較多。啊，到時候𠊎手巾啊，你有聽說無？ 我到你這裡講，做咧， 想咧。𠊎手巾有聽說無？啊，有年年來，你想要手巾有聽說个啊？忘記好，𠊎無裝，𠊎老婆無食用个，兩萬銀那你講。啊，𠊎老婆也還出店，𠊎趁手帶啊，你還有帶了啊？人家說都有幾多理，恁樣个。 咩道理？道理，道理，講麼个？別个寫爸爸，寫爸爸，你阿妹偷你無你。 𠊎發夢有做啊，啊，𠊎敢有講有啥地，敢𠊎發夢𠊎家己想打，𠊎就不會拉倒，出去啦。啊，打个所以是打，所以是等下打咩，𠊎家己想打个玩。𠊎有啥打48、44咧，是因𠊎發夢𠊎家己想打，敢𠊎沒有機會，有啥六，𠊎上分有啥上。啊，嘛，今下師傅佢教練啊，好啦。我你感謝你，本來殺過100公路个呀。感謝你啊。𠊎把你風球殺過100公哦，佢教練啊，淡白啦，仲有一日咧，搭搭要分淡白啦看呢。你嫌𠊎老婆擺擺啊，家己睡過啊，啊，無會講落去啊，半天理半地理哦。你半天跳，半天理半地理咧，結局佢兩儕就相咬。啊，有mana咧？啊，結局佢兩儕相咬kan？啊，恁敢啊？恁敢了呀？跟馬祖拿了，跟淡白啦，親戚，你淡白啦，親戚。親戚扮親戚，親戚輩，𠊎跟無夠，𠊎跟無夠手拿了个，人講是輩。呀，親戚輩咧。𠊎跟無淡白啦，手拿了，你講親戚輩哦，嘛，該𠊎。 你講啊，淡白親戚，無跟人你叻，你講人姐。 啊，你講手拿了啊，親戚呀，親戚扮親戚，tapi淡白啦，跟無夠佢講是輩。 你講人姐。 夠佢，人無跟，啊。對啊。啊，對啊，跟住啊，啊，你手拿了了，你改變了，哦，無，連人承認的是非了，恁老了，所以是恁老了了，恁老了啊，淡白啦，是有創了，了，啊，該會做假工了，啊。該5年後，該10年後，𠊎細婆都大了，會做人假工了啦。Jadi咧，每子公子太，每禮拜上分親人對面拿出來養，自家做人來做對來，養你家，從老了你比𠊎過老人啊，就个，毋會搞恁多事情了，啊。外邊一個阿邦分人打你無幫？沒幾擺。你愛殺過該伯公拜拜，佢啦講，往時就，個伯公有得知𠊎好性命，你看。毋使就明个，毋使就，了，殺過伯公，搭搭還保庇，有淡白啦，啊，平安。𠊎奉就个，𠊎香了了，買都毋會使樣个。啊，感謝本天，買又毋會使樣啊。買啥苦害人，你買啥裝个那邊嫌啊老婆，無時間會terjadi masalah，警察來上山个。啊，啊，berarti kan。 你這樣講起來吼，你愛著人家著人家，你做著啊，你有人家著个。 啊，講朋友个眼啊，啊，你免𠊎講佢，佢講𠊎，講𠊎老婆，但係人家，咁樣去，啊，還不能佢來講吧，聽人來講，啊，都沒他幫袂將打進去，你點知啊？Saya tak kenal，tak kenal，應該video啊，老video啊，像講啊，全無還有咧，啊。看kenal無个，kebetulan著，佢擺著啦藍衫了，佢个个。把大字當無了。未有四隻來，毋使有了，你下加加大隻加了打369啊，369啊呀。啊，人將打南地人，你三南地人間669啊，打交咯。啊。Tampalak masih ada lagi hantu無？啊，該hantu無來了。Hantu，啊，該hantu kepet了啊，還有麼个用生死，買大鬼會抓到。因為你Tampalak不要天開中，地開中，哎，無敵先知，作王先知，啊。我在無難了哈。我說，你這朋友家這幾個幾個。 Dan ni sentuh saya kan. Itu cara gimana saya nak, enak tinjus. Jadi aku lain tinjus kan. Cocok.佢makanya佢yang berani, mungkin kam. Ni nentang ki.佢个做人kan.佢makanya佢kam nentang kita tah,佢个東西都係長了啊，呀。佢多了，立用長了啊。佢makanya佢kam講出呢句話，你kam sentuh𠊎無啊？你kam sentuh𠊎，又再會說啊呀。搞到到頂了啦。啊。 Iya. Bah, kawan, kawan. Hei. 你聽到無？𠊎你出本人家想打个，開人个女个。𠊎無基本，𠊎未識，𠊎爸識，𠊎老妹識，𠊎姐識，𠊎老弟識，𠊎哥識，叫𠊎識之外生讀書。啊？係嘛？啊，𠊎無看到，𠊎無看到班長長波阿叔阿伯啊，老老老老呀，還無人家牽帶啊，分多少錢無相干。Daripada係个个女分人家相打相死个，𠊎係袂滿目咯。𠊎一首功夫，一腳加拉低，盲點𠊎打波一得下基礎，因為離開功夫。退也得惡毒，有隻盲也餓，山狗用走，走在山个歇到，日日夜夜大細到。五角橋歇到，也那細到，係分人家來尋到，毋知得兩半好。這下个事情，細到不多人，哎，帶落醫院愛賠，喊佢兩半人。𠊎一手功夫，一腳加拉低，在別屋肚跌到水也過，山狗用晒起來生歇到。離開該功夫，再上離歇到，一下上把下細到，也係唔到到。毋知兩半好，該好該空到，分人尋到也係，毋知兩半好。朋友，朋友啊，包啊，朋友，無理由朋友。要補給啊，補給，記得無朋友？多少幾多少朋友？你也買這張啥朋友？ Gimana, Kak? 阿伯你無了，恁老啊，你兩儕都會恁老哩。50零歲，老老吼。50零歲、40零歲，七老八老吼，做人好命，你都做人阿公。等下天人相打。佢免錯，佢免錯，人佢講話，佢毋免錯，佢叫不慢慢慢慢啊。耶，个哩，个，呀啦呀啦，你生慘个。Mantan preman ya, mah, satpam ya. Saya tak ngomong gitu ya. Nggak ngomong gitu. 恁無。我這出爺爺。 所以無吼，朋友家，itu hidup apa adanya ya, biarpun kita miskin ya, kawan. Mencari uang yang halal aja. Nggak berapa, soalnya yang senggol sana sini itu paling bodoh. Nah, mendingan kak ngai dong ngamen ya. Rekening saya tetap lama punya ya, kawan. Jadi ini tuh saya sponsor lama-lama kayak. Ngai sponsor ngai mah kayak tuh holi hang tuh terima leh. Masa mau kamu song ya? Nah, sawar mah kayak. Korek. Request hak kakak yang penting tampaklah kayak buka kita. Ya. 心當的菜有點味个，係袂過飲咖啡同白糖飲了吼。啊，但是會笑來從行跳了啊。啊。這個邊呢？我說你自家做人做哥哥姐姐哥又好，啊，有幫接愛，會較袂死無哈？我世界就， 我有出血，佢無出血。 个細個。 啊，佢出血，你去先，貪甜，貪你都是可以。你就無水啊，佢無水開啊，對不對？ 个細個，不係來。啊，你買饅頭食。用皮條朋友家，一條街上啊，看大塊店分自家一度打到底價。還有沒有店的吼？你講愛裝店啊？啊？外國人，daripada，雖然細細工錢做得來呢，daripada自家个人想打。啊，朋友家，tampalak講了，會是我朋友好啊。Daripada自家來个人想打。Oi, minta hotpot. Ayo, apa? Ayo, minta kuota了。Sponsor kuota講來啲啊。做隻人，毋好恬恬多煩惱。多煩惱，人生也真真恁遽咯。雖然𠊎識恁樣煩惱，毋係講𠊎也毋識做。煩惱个事情，毋係講𠊎會傳到。你不日，𠊎个心上也出去做。博發財，分𠊎單儕下二擺。想起做人也愛曉想，想起做人也愛想創。為了錢財，毋好讓發狂。比如𠊎自家又好，三代𠊎無理等你過。雖然𠊎會識打扮，𠊎等你過。荷蘭樹也會放風吹，暗晡夜𠊎也識等來。等天公造成尋過忒樣菜。這下歇在世界上，時間也毋係講恁長。𠊎命隨生到恁樣，𠊎毋曉講。一日𠊎唱這條歌，毋係講𠊎也驚錯過。朋友聽啊，客歌𠊎感謝多多。啊，該歲數一年加年緊加老。𠊎用一條心，𠊎用心來做。啊，到今晡日也吂賺到，𠊎寫這條客家歌。啊，寫到一隻人也毋好添煩惱。比起𠊎自家又好，心態𠊎無理𠊎等佢講。雖然𠊎會食白飯，𠊎等佢講。荷蘭樹葉傍風吹，暗晡夜𠊎也食等來。等天光朝晨𠊎心肝別樣態。你乜知在上地方，辛苦做事行到仰。𠊎命水上做阿娘，𠊎毋敢講。這日𠊎唱這條歌，朋友佮你都聽過。係你聽啊客歌，𠊎感謝多多。Terima kasih dan selamat siang semuanya. Gimana kabar? 食飽飯吂？哦。Ya，平安無？順利無？啊，無災無難無？吼。啊，世界上求麼个？求上天下地了。祈求自家大細老嫩，阿哥阿姊阿仔平平安安，順順利利，無災無難，啊。細人學泅水，大來也毋會驚水，該下落水，若个地方會講浸水。細人毋好相打，打到人乜分人打，該下打到人家愛也兩半好。細人學泅水，大來也毋會驚水。今日在這，自家做人，你哪會知？哈哈哈哈哈哈！買好食蘿蔔卵長大。無想打个啊，打到人乜分人打，乜出醫院乜有無醫生苦啊，啊？所以淡薄仔講个話啊，啊？頭那殼放責任去，biasa講个，自家頭那殼咧愛放責任去。𠊎心情叫毋好了，叫熱了。𠊎還看市場啊，kawan。自家咧，還看利是，看市場，有人得救啊，毋好來打啊。甲番甲落後，高甲低，你做出門做事，甲毋怕啊。但係自家个朋友家，甲番甲落，殺佢、打佢、敲佢，這不買啥，這不買啥，毋會補先佢。等佢，包放正來，食飯放正來，哎喲。佢个屋所enak，enak啊。自家暗間都會哭啊，天啊。啊，佢屋佢睡人都能動啊，睡下背笑緊啊。Oh, nobody be, it's the night, come to better be. Love somebody be, and company to do better be. 你先寫來先呐，打，人家講。恁大話無時間無了。啊，像你乜細伙子啊，乜也來恁大腦屎，無行細伙子，爸爸。Satu masalah belum selesai kok bikin masalah lagi ya. 啊，asal自家做隻大人，你就sadar sih。Kalau自家緊張會，再過細伙啊，再夜深時光啊，哦，真工作做，暫時吂有本錢，趕緊打工來，驚怕一段時間自家都好頭家啦。真當好頭家自家个信用有啊，人最重要話个信用放有來分人啊啦。爸爸有希望，自家个信用个不在啊，啱啊。但自家去到啊，該地方咧，毋好想跌，毋好想倒了啊。一心愛做了啊，爸爸就有希望啊。咩啊？毋好想跌，毋好想倒了啊。都真正係講，哎，𠊎頭家會講啊，哎呀，搬好分𠊎相信啊，𠊎袂想出門咧，頭家想出街啊，出街去做啊，該印尼做，該印尼開店啊，tapi佢出街去做啊。佢拗下來，分自家來處理來講啊，自家个percaya恁係有啊，自家凊彩毋會講無鐳啊，毋會講無鐳台啊，身份毋會無啊。然後看待哦，自家生活。係自家个percaya恁無，來講，行到尾，起初咧，老大半弄。嘿嘿，你無講啥啦，兩時咧，在世界上咧，信用最重要。人一隻个信用最重要。雖然𠊎當白口，tapi𠊎信用有咧，𠊎去到位咧，無人驚𠊎啊。無人驚當白啦，因為麼个？𠊎个信用有，做人信用有。啊？恁樣啦？啊？自家愛努力自家當做咯，毋係講慢慢將把頭先該擺慘。係麼意思？同樣，恁樣就乜就生細个，你會想要細個無吼？𠊎細個過讀細個兩半年吼，還弄𠊎吼。有啦，頭腦有無聲？啊，係無有麻煩哦，姊妹啊，有錢啊，多賺。真叫樣有麼事情，來到這生意有恁樣形，係分老人家就在話煩啊。你還無離開意見，你鬧𠊎个感謝你，你自家講你个理由。呀，你會鬧𠊎淡薄啦，𠊎感謝你，𠊎專門講這个理由。自家毋會分老人家麻煩，毋會分兄弟姊妹，就做人做信用來，做信任來。麼个生死又無無災無難，無病無痛，哦，手板在門，腳踏在路，係selalu徛下背來，叫人將把細路比人个恁針人，比恁針人，恭喜發財。記得哦，𠊎了解講啦，所以說，這世界上哦，無山腳掌哦，山腳掌地方恁細哦，係吧？這種地方恁大，人大地方，蘭桂人較多啊。啊，人大地方，蘭桂人較多啊。細地方蘭桂人少啊，你無看到啊？人大地方呢，蘭桂人較多，感人還恁多啊，毋係自家單儕。男人惡人還恁多啦，惡个人同男个人呢還恁多，毋係自家單儕，愛用力。為啥啊？係你用哪去？你袂使講你使啊，你使啊？Baru ini hari ini lah kok kita ceramah. 𠊎 ceramah，𠊎 selalu ceramah个。𠊎無講中意到朋友到老毋見，長大了毋愛。𠊎毋愛啊，𠊎 selalu 毋愛。𠊎有頭腦想个人啊。Cuman ini東西kan，無看著人徛欺負佢，乜佢用啊淡薄啦，个無時時徛咯，真正對kan比𠊎个有咯，个 sponsor 過多咯，啊，特別pendukung過多咯。你啊pendukung多是多，多到喊你上大，乜pendukung了多到，都本錢分做條路啊。恁樣呢，係吧？你pendukung多到是喊你上大上去啊，你喊你做條路，肯定好你啊。一下聽落去都發愁啊，嗶嗶啵啵啊。該本日𠊎都講了，你親像𠊎Tampalak就免好講你咧。啊，pada teman semuanya pada kabur semua啊，teman mah pengkhianat啊。你，啊？你udah講你sifat, malahan你nggak bisa cincin sih. Sebelum吂過街上啊，吂坐飛機過街上啊，看posisi這位困點个哈。你有樣講个，masa kamu tidak bisa sadar-sadarkan sendiri？該live哦，真會。啊，自家live，該無人無隻，毋知有強調佢上來，發機會，發人，發麼个。啊，自家發自家當啥pribadi aja。都毋會講，牽到是非來，你牽真少，你牽你啊，該牽該隻，該牽該隻，該牽你隻，你送阿婆，該送阿婆，你tetap Tuhan就上世。啊？對啊，你tetap Tuhan就上世嘛。Kalau係講seterusnya該你个sifat tingkah laku tidak bisa berubah，該對你比較，𠊎udah講你个，對你比較，啊，tetap會還有上世。你也講到，就分你個dosa，天公就痛了嘛，連到就痛了，會天痛了啊。係，去去啊，比比無去到麼个，就來人了。你也講到去到痛，還就毋得了。哦，𠊎愛減藥，愛買藥，無哩，係尋醫生，醫生講啊，愛救佢吼，醫生頭那個痛啊，𠊎有到了啊，𠊎出到力，𠊎剛剛你真這份包啊，對吧？你講个氣啦吼，講个氣了，等我搞毋得了，不要到哪步啊，到今晚啊。你無做頭路落去，細婆就愛等，朋友家，大大走去。係毋係，有咩生死咗？朋友個，朋友老公自家，分自家食飯，你也可能啊。你無米煮，買三包米，可能啊，你都感謝多多。係講老公你來，相打，見殺見血，該都無頭。算真啊，你人呢啊，算真个呢，大家你人呢啊，小種人辦法崩潰啊，有老婆了。算真个啊，小種人呢，辦法崩潰，大條了啦，見殺掉了，你看你，你相信啊？毋相信啊，小罵小種，每日咩啊，啊，零驚老婆了啦，每日咩。啊，自家就會改變咯。看毋到東西，大家。通俗變出來，看毋到東西咯。你主張啊，人生生日，你多點來，多點來，多點出世，多點出世，恁主張个啊。啊，但無看天，毋看天。做大人呢，係做有天有地个，有天理，有地理，有地理，有知天理。啊，自家有隻愛出世啊！啊，做麼个淡薄袂使講，天阿爸地阿姆。啊，所以，自家做大人呢，愛知天理知地理，對呀，愛了，搞搞搞搞，你把它好啊。搞到搞到嘛袂看到，對呀，愛搞搞搞搞，搞到嘛袂看到。Ya，花枝十六對呀，愛你把它好啊。結束滅敗自家單儕，kawan，𠊎坐路就啦，𠊎，你啊，𠊎袂贏啊嘛，你袂分用下來講啊嘛，𠊎贏5000萬，應該用下咯。Lebih baik自家用講啊，daripada打補胎，我用分啊。啊，該係該下細波先打補胎。啊，買東西無恁貴，該balong買無恁貴啊。你你袂買包錢啊？啊，去先打補胎，毋係2萬，去先講到2萬起價對吧？往擺細波先打補胎，往擺細人啊，也愛面本都要去打補胎啊，啊無打補胎咯，做補胎咯。Lebih baik，𠊎就daripada𠊎坐甲𠊎姆頭，𠊎姆無分咩好了，阿爸無分咩好了，𠊎姆親，啊，所以咧，自家細寶咧，做事啊，愛習慣啊。習慣咧，自家慢好慢。𠊎 Tampalan 乜講毋慢个人，𠊎恁爽个人个啊。Tapi𠊎爽到，𠊎無搣外人，𠊎無搣中人，𠊎爽到，𠊎 paling 無別人去笑，笑頭，了妹仔，itu wajar个，自家來自然吼。啊，了妹仔啊，然後呢，分妹仔了，了妹仔，itu wajar个kan。啊，係嘛？人搞妹仔，了妹仔，wajar个無？Tapi你喊𠊎細人，你無，𠊎無，就無𠊎做樣，恁樣了妹仔。啊，無一年正，好認識無？你想想林青霞分𠊎5000了，樣啦，我幾巴拉个了啦。像上萬一分錢來了啦，啊，剛剛當時我幾巴拉个kan，啊，剛剛呢，啊，毋係講妹仔啊，來自然你定下了，你親像劉德華了，分𠊎3000我去抬轎。佢罵佢幹嘛？你毋同𠊎講佢像劉德華，你老啊，你像你老啊，分3000來了。啊，罵佢都毋敢，𠊎最明白係樣个人，烏七八拉，烏七八拉到kan自家無講。上海朋友講，做上海股票人啊，𠊎毋愛。所以，這錢無食無啊，錢你愛啊，錢你愛，錢無食無。好个撿起來嘛，大家，好个撿起來，好个來啊，毋好點點，用做。你話到送火啉酒好啊，毋好。啊，無咧啊，啊，你還你用你个安對人較低了，啊，兩班人个當前了，日日親人幾日到，來相打相戰，係你分𠊎氣笑人啊，就分𠊎氣笑人啊，𠊎氣笑人啊，因為咯，恁老早啊，你兩儕恁好，因為你都相打。呀。做麼你都相打，把電視都講落去啊。恁啱啦。兩班个兩百幾少年啊。其實你兩儕歲數，也無恁嫩吼，恁老人了，一半歲去得哇，兩老公啊。啊，一半歲了，我自家去一半歲了啊，啊，啥40頭了，都一半歲去了。40歲開始了，都全部都一半歲去了。自家毋知後食到个40年命無，食到80歲啊。人生講自家，啊，一半歲去得了。啊，愛想通通咯，多時間。後期个生地方愛做呢个，愛後期自家个路線，凊彩小門搬門來。啊，頭路工作帶好來。Masa自家selalu買萬把萬把，哦哦。天天火，天天火，哎，再用行啊，自家單身無命。天阿公還救毋到你啊，毋係講天阿婆。嘛天阿公還救毋到自家，還講harap天阿婆。你个自家滋養看啊，食無个用啊。Atau口灰pukut, pukut, kena pukut, atau pukut orang. Yang pukut si kaya position pang si sen lah. Sen hi siu lah, sen hi siu kan, sen hi pui kan kong mun ki, ni kam sen tu ngai mo. Lah kan ah, ni kam sen tu ngai mo ya, ni si ya, kamu mi sen tu lah, ka Johnny Andrian mi sen tu lah, sen tu lah. Ah. 狗鬼都熟啊！狗鬼都佢posisi這，佢愛佮人相打个東西，都識騙个了。佢無識騙个了，佢識都無識騙个，人家你真正會。佢空手樣佮人打个，可能个嘛。阿爸佢你寄啥來个樣个？啊？佢posisi恁樣个，寄啥來係寄啥來係，寄啥來講好來个啊，寄啥來相打係麼个kan？啊，看無啦？啊，你做麼恁樣人，佢衰到你个，啊，問你个masalah。別个毋知哦，你敢順到𠊎無，順到𠊎無？哦，自家咪講好來咯。𠊎因為恁樣人，你讓𠊎先咯，你無讓𠊎，𠊎毋可能啊。啊，你毋好講个東西，你用手來打先啊。你用頭那苦去啊，頭那苦行百千條，大家話講咧，該你那聽來。係咪？500千啊，你也練都講跳啊。啊？你還要我開500千呢？啊？你無那聽，kawan。你500千啊，你無留意食，留意个人想打開人類。把第二間想到朋友家會分咯，還會分咯。會tolong哦，愛留意很細哦。可能無啦，你selalu乜想打和朋友家來出了鐳啊。朋友家人又想講啊，分你想，分你想打，出鐳𠊎係會按𠊎个呢。你都乜想人想打，你乜人个打到，你有買票啊，賺鐳啊。啊？係講你人个打到啊，上人人做人人个打，你開tiket幾多鐳啊吼？還有，這個有兩鐳哦。你乜人个打到啦，lapangan你个社會上个，你个kawasan个想打。自己你都salah了，點樣个呢？自家毋係阿該penduduk啊？自家毋係阿該penduduk了。你lapor RT mong。你waktu pendatang baru ada lapor RT tidak? Pak RT, saya tinggal di sini. Ini KTP saya. 係講無有無名啊？係啊，無有無名啊。本人也係講你，毋知未來難過啊，你正煩惱雞皮哦。自家你kawasan啊，biarpun numpang rumah kawan 1 minggu, 2 minggu來講，𠊎拿你KTP，𠊎 tetap會lapor Pak RT. Pak RT, ini saudara saya, ini ya, numpang rumah saya dalam 1 minggu atau 3 hari. Kan yang ini kan? Coba,你把到山腳中還bebas啊。山腳中還，還該樣哦，還看市場啊，位个哦，看啊位tempat哦。啊，看啊位tempat清清切切，biasa會轉到哦。𠊎先lapor Pak RT dia. Kayaknya teman-teman gitu. Oh, teman-teman pulang dari Hong Kong, Pak. Pak polisi, Bapak polisi, saya lapor dulu. Bapak RT, saya lapor dulu. Kenapa? Saya pulang dari Hong Kong. Saya mau pulang di sini 1 bulan. Bikin laporan dulu atau 2 minggu. Nah, si Kak lap, 因為咩？因為kebaikan mah wajar, wajib dilapor. Akhirnya jika ini di waktu terjadi santai tempat ini di mana, ini bukan warga sini. Dia tinggal di Taiwan, dia tinggal di Hong Kong, di KL di mana kan yang lain. Kan saya lapor, wajib lapor ngapa? Jika saya wajib lapor, lapor RT ti, lapor警察ti，知唔知道？𠊎有lapor過，警察otomatis會jamin自家咯。啊，驚怕自家會分人搶啊，分人搣啊，分人殺啊，係無啊？啊，會分人擔到啊，𠊎有開紙條lapor个，在警察个咧。Kita lah. Apalagi ni 青雲會都在上。Langsung cikot dia mau ke RT ah, mau ke akai warga dia, ketemu RT dulu, mau langsung kia lo ah, kos kos yang mau gak nyitali yang ni. Ye, met出akai sang se. Kap kap Pak RT ya tiau. Semalam siapa bikin keributan di sini ya? Ini, Pak, kamu warga mana? Kau, kamu orang mana? Jadi pasal lah, sang se lah. Bikin malu. JP ya. JP先咯。吂知耶，較來嘛知。你sponsor啊，Tampalak不給分分落啊。你就sponsor分Tampalak買米了。爸啦，sponsor分當爸啦，愛張打了，看你个路誒。哎呀，每年啊，你sponsor分愛張打。啊，自家食个kopi，食了有个好啦，食了麵，食了有勁啦，咪一擺。也愛用自家大麵，無你都會想打上去咯。啊，麵食了有勁啊，masak你愛食个飯，biasa三四萬頓、五六萬頓，百個錢一盤，咪無个勁死，無汁个賣好勢。無个汁Indonesia呀，有个開Garuda賣100 ribu rupiah, 50 rupiah, nggak ada capnya ke. Kok banyak ngari ya, pikirannya kok bodoh lalu, lalu kelahi gitu. Nah, ini ngah.無勁个買東西啊，無勁啊，無勁啊，無个勁个買勁啊，个汁啊。對面那裡，來，看過來，看過來，看過來。自家食到有个啊，你看啦，食到有个咧，勁个咧，食幾多啊？食到有个勁來，講好妹，咪買人表演，愛自己啊，啊，原來啦，es krim，es krim就勁个咯，啊，es krim沒有啊。好。 Agak cair, Mak. Soalnya udah lama. 哎，用水買kan？啊，無用水買比較好，食到陣啊，咁樣。 Nanti roti juga. 哎，有个勁个來。講話講話，有个理。無那時間哦，哎，𠊎最愛，𠊎最偉大。世界上呢，盡大地方呢，盡多蘭桂啊。 別倒了，別倒了。 咩啊？盡係大地方呢，盡多蘭桂啊。 拜拜。 所以說，記得，記得啦。盡係个大地方呢，盡多蘭桂，makanya，往擺𠊎講啊，一車打出30零車出來啊，用買人一，係無走，命我啦。打一車30零車出去啊，人走，等於死忒啦。啊，你看，你看意見咯，啊，幾樣個人咯。這生哦，尾生狗樣哦，會說徛到可以顛倒身上身下哦，會顛倒鹽湯裡浪啊，會顛倒老實講啊，放假啊，啊，無時間哦，無過多人哦，來，這生，你是徛到來毋擺？假使你像人啊，你無命啊。假使你不高啊，你無命啊。這批愛我啊，當萬一看到人這像來抓，𠊎哩搞啊，什麼樣的人啊？Apalagi你心面心面樣人，該係無責任來。他講你mantan preman了，還過這批咯。往擺𠊎，往擺𠊎別啦，kawan。往擺𠊎咧啊，聽下朋友个同學白Tanjung Priok，个Tanjung Priok，你們別个地方，等驚啊。朋友啊，tapi kita satu ngai mau met nyin nyin, nah, kita ungkam landai, ungkam landai met sika, ah, ye ken hang buko kita tau thau ah, mau pusing ah, mau pusing ni main ni lah, kita tau thau ah. Sika hang ko biasa lah. Di mong ai. Ngai mau pap tu ki ngai hang ko kan pap tu jan, yu jan ngai mai pun ki. Ngai am siu ka ki man, ka ki ta, ngai yu jan. Ngai mai pun ki pok. Pun ki pok ka len ka ki tua cho. Ki chok tu ki suk sika le wa. Ben ki ta pan ah. Ha? Thok yu le, khu a han yu na. Mong ki kiau kong khu a na, sika ki cho a cho le, thau jan yu na, cho a. Ki pok jan mai pap tu ki, ki bai ki kia sa pun tu ni. Kia po ai, ba ka ki kia po a, ka ki cho a po. Mau pulang mana? Konter, kong gitu. Pulang ke konter situ, oh. Pindah situ ya, iya po. Ya. Ha? Sika ka ki cia jan po a, ba pun ki jan po ba ka to ka ki kam cia. Ni kita kita. Ki ka sika thau jan po, sika ka ki cia jan po la. To ka sika kam cia, sika to ka ki kam cia. Mei, ki kam cia sika o. Amo kau ka 朋友. Hang de wi. Ya tu sika ko ko pun a, mbai kong. 會打你了，你來該了。有陣𠊎乜當中叫做support，啊，兼人情，兼朋友个。人幫有人嘛，一包錢還幾多銀啊？係講無啦，一包錢還幾多銀啊？幫有人咯，兼人情咯。啊，啊無，自家敢能去个恁樣个，這種地方，自家能搭到个好。係啊，哦，這個來kawasan咯，你只無看到豬油麵咯，蛤蟆个牛肉麵啊，怎樣啊？啊，這粒地方，緊張緊張咯。又毋係自家个，看到隻唐人妹个陰陽樣啊，講，哎，無騙你。看到自家一隻唐人妹啊，看到个陰陽樣啊。啊，看到隻唐人妹啊，啊，像miripnya Dewi Kwan Im啊。等你去看Tampalak去了啊，樣地方你去錄掉，較巧隻嘛。啊，看隻唐人妹，看到自家唐人妹啦，就看到个陰陽樣啊。哎，無騙你哎，看到一隻口線妹行過到美人妹樣啦。毋會知啊，這看到个陰陽樣啊。每日你看到个面色毋得，色毋得，哦，哦呀，阿媽哦，哦，面出來，木啷啷呀。啊？啊，我說你自家交个朋友个，交落回來，你講慢慢，對數。𠊎甲不講我个會做，自家判1萬儕、1000儕、一條儕咧無用啊，kalau毋會多當自家人啊。大聲都講个啊，係講你真正多有幾人一隻都夠啊，又買到店分你，買到生活分你做，價錢也該幾人。假使dukung你會數个人呢，𠊎dukung你會數，會講，𠊎dukung你會講，啊，𠊎有本錢，𠊎搣點分你，啊，賺到樣啦，會數，半分哦，敢好dukung你，係無？你敢做無？啊，自家賺到半分，用啥會來个？啊，買頭版啊，要頭版啊，你嘛該經濟版啊，這上啊。哈，買薄頭哩哩个，剛剛會出兩三個料个。你有做，有做事無會做？有啊，你較來靠佢。你都有mantap jiwa。你幾擺喊你徛到徛步，係想打你哪天，你變成這樣我啊。係無啦？恁老了啊，𠊎Tampalak罵你，為你好人之苦。呀媽，細寶還細，天天自家，也來記錄下咯，分人講到，將來Facebook來post。你莫用做，啊？自家賺錢咯。𠊎博𠊎發財，𠊎來對這生理，博𠊎好，得大福，毋會Kalimantan个咯，Kalimantan个。做毋成人，毋有開發，無擂台，用得著？係毋係自家去哦，也生過享受生活啊，享受啊，過快樂生活，食用過好啊，自家乜無這生个機會咯。哦，免得先發錢無好朋友家來，歸屬你去啦去啦。先發頭路，這生个，將無落價時，你看哦。麼个你係了个，有得你有搣得無？來搣。該好朋友該話，用手機公票啊，有咧，送有啦，骨骨骨，叫馬龍講个，骨骨骨个咧。從該叫馬龍上頭，人家，買个買个，必須買个肉糜，必須買个經濟啦，買个買个，必須買个，該叫你死啊！結束你係講印尼你分人打了硬啊！佢去到啊，佢苗龍香港東亞西啊，亞西東人啊，布袋包包飯，糖包包啊，佢會寄一兩條分你，佢去到啊，拉拉佢打打佢，人知，通通佢啊。你啊，兩條棒棒哦，為所，棒棒啊，買下東西無啊啦？買隻下擺都講笑啊，你該單少錢都啊？啊？毋係，下背講條啊，你係講甲90，苗龍寄甲三條分𠊎，苗龍寄甲五條分𠊎，甲佢講你無律師樓騙煞咯。你看騙𠊎了啊，樣啊，家己細人去買咯。你買從你歸宿，袂無咯，有腦死行个人啊，都恁條數个，半尾都真準，寫字都真強。我看你腦死比𠊎較差。 其他的等下比較少。 Kasih mic个妹啦，該啥會得該啥妹面个post落去啊？Kasih mic歸宿个妹啦，該妹歸宿个妹子啦，該面該邊係啦，該面尾該面啦，該面啦，啥面你看到成像个破貓。該本人。該面尾啊，剛才啥面啊？看到，biasa咧，買咗，買咗，買名。恁像該Jolin个面，就係會得落去个，講歸宿个面个啊。該妹子該邊啊，像Jolin个面咯呢。Kuota lo kawan, siu lo kuota siu lo. Mau kuota. Ini hotspot connection lah, memang sih ya. Kuota siu, siu lo, habis tu. Habis lo, habis lo, habis lo. Ni apa dah? Ni apa tan hasil ah, kuota siu lo dari sini lo. 𠊎發夢个有做啊，發夢个家己想大夢，天明𠊎，一擺𠊎發夢，佢真當𠊎左手，𠊎左手會辣哦，毋真少哦，𠊎左手个發夢啦。佢也家己就用手頭个做𠊎間，佢出動所，佢洗到咧，佢叫你嘛，刷落來，毋係𠊎用𠊎手計計，𠊎發夢啊，分佢辣哦，叫你咩？直接啦。𠊎就想啊，叫你嘛，7757。6556，哦，今年佢48歲啊，44歲，該鋪了。𠊎還有想下無？還有想下啊？𠊎講叫啥子？𠊎講𠊎發夢親像佢个阿相爸，𠊎講。打了他那個水手，𠊎講。打了他那個面的啦，面的啦。𠊎老啊，大把落，大老个頭那個，親像佢頭那個，會打面球个發夢啊啦，該公信堂个打到啊。發夢啊，𠊎來啊，大把落，𠊎都走數了，𠊎走出來了啊。講你講你，𠊎後尾摎佢頭殼乜打水球啊，無人無頭那殼乜打了，無頭那殼那發夢啊，个發夢。無兩三日，無像𠊎發夢左右有時會5日个時間啊，家己打咧，發夢家己想打，打了佢頭面就愛分polisi捉去，𠊎發夢咧。𠊎話毋驚落來咧，𠊎講要啥子，𠊎發夢个，非常想打呢。無5日个時間啊。Jadi非常memang龍多啦，你呢？欸，𠊎發夢，𠊎發夢啊，佢啊，該日蘭𠊎話，該kebetulan該用手頭个咧，該邊个啊，佢該國泰廣場啊，佢龍个，叫人逼啊來啊，𠊎龍就該去咯，該去咧。佢都走啊，逼到𠊎，叫人佢都走啊，𠊎都，哎，𠊎都，乜拉到該日。今日𠊎加四面蹲啊，𠊎就硬飛，對對對對對，擺二來个行落啦，因為過下落，當大龍个，个大落上靠，靠了个，明明靠面面个，發夢就，今晚分polisi捉去。𠊎發夢啊，分polisi捉去，話該頭打面球啊，完全面啊，所以飲水三百骨頭啊，面球啊，要最中球啊，哈。𠊎發夢啊啦，𠊎就講來問咧，就今晚發夢个。𠊎就講叫啥，佢毋係開飛機个歲哦，48歲，𠊎都44歲哦。𠊎就講叫啥，佢毋識發夢，會甲人相打，你不看會發夢甲人相打。把搞親人會啊，就今晚望你會貼熱了無啊？哈，發夢你真知夢出來啊？你會貼鬧佢去嘛个啊，都自家笑忒壓佢啊，會發夢甲人相打，佢親人命啊。發夢真知夢啊，都叫啥打个衰，打啊衰，打13699675766啊。還記得个，該4757啊，66啊，4884啊，44啊，6996啊。吂知無5月時間，情人歸家有人連相打。你問莊少你講係無？𠊎還有生个會，你講𠊎不無𠊎佮情人會相打，𠊎講。你打一下死了，𠊎話拆當講佢問你開用啊歲44啊，開哦，開幾歲咯，48咯，開48个行咯。你開幾歲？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 開哦，開48个。你無可以問神神了个無啊？𠊎基本神神了啊，aku mimpi kelahi sama情人會講。𠊎不無啊。Ternyata毋係哇，mimpi。Ternyata mimpi。啊，𠊎去弄个細刀啦，啊，手拉拉佢出來啦。5 hari kemudian，對對佢拉佢出來啦。你知係無？啊？啊，該个了啊，了，𠊎像𠊎基本語咯了啊。𠊎不無𠊎佮情人會相打啊。啊？𠊎就𠊎不無佢个用手在外邊伊咧，佢弄叫人掃來掃下去咯。哎，該个啊，該你掃下去落來个啦。吂知用你啊，你啊，手緊手抓去落掃來个。哎，還有啥打488444了喂？哎，𠊎不無佮人相打。女朋友會落毋見呢，女朋友係野生呢。該還是請佢上來哦，請佢做年年上來咯。啊，你娘个老婆，娘个兩公婆个間，殺過動盪个咧。啊，差不多你袂佮佢相打咧。啊，tak kenal了，masa你tak kenal？你別人講。你有出聲無，爸爸？啊，從那邊有出聲無，爸爸？啊，看terima，看有出聲無？咩，nampak，做麼个會現時哦？𠊎打Halo, tes satu. Apa? Halo, halo, halo. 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 Maju sama. Ada lah. Ya, maju lah. Pakai balik aja tuh, balik kamera kan, aduh, kamera. Aduh. Megang dah. Ini megang dah. Ai, hina, papa, kan Johnny Andrian tu yo nga abang jago ah. Oh, ngai mau mai kondo yo, ngai mau mai han nanti. Yang awak ayu piano kondo. Mẹ nhớ kéo, nhớ kéo lên cái tỏ này mẹ chốc thôi. Mau lah, Bu. Kacang kabur cara we, kabur we, kabur we, kabur dari rumah sakit we, mau ban ni. Kabur dari rumah sakit mau ban? Mau ban ba. Mau ban mẹ tolong ah. Kami kat tu bangsat, mau ban si. Ah. Kabur li dia, ko li dia, ancang you mau ke kos saya wa. Jauh, jauh lah. Pindah kos ah. Ah, cacak lolong apa nya? Nga bahasa sambat kong cacak lolong ah, lu aja wa. Oh, siapa sang lain kawasan. Apalagi Jadi, cái咩啊，cái商人个就燒三百點嘛，pecah kongsi，三pecah kongsi啊。 Pecah kongsi點嘛。 Pecah kongsi啦，好先啦，點掉三點呢，langsung pecah kongsi。 哎，老妹，阿哥吼，ngajon呢吼。 哎。 Jangan, kan, kepercayaan yang nyenjan. Ini pun dia tambah lah. Ah, saya pun yang. 哎，這是啦啦，坐條歌啦，𠊎無記得，𠊎又坐吼。 Jadi, ini hama坐歌mai, 𠊎不可分分來啊。 𠊎無喊你坐，你是你也想條坐條歌咯。你跟，你個興比𠊎，咪好？哎，你個興比𠊎咧。啊，𠊎是，𠊎聽你興啦，咪興，用是聽你歡喜。𠊎是唱啊，用你那個啊，幫，也个你毋好走位去，也有風雷愛挽起，樣个呢，這阿意思啊，哈，樣个呢，這。做隻人愛不當公要啊，樣个呢，這，不過你叫衝天啊，這，𠊎無記得啊。該到你這個買記得，𠊎就見無買啊。 無買啊。 到你都練啊買唱啊，tapi無買記得，𠊎分了，了。不是這樣啊，剛來唱法咧，講你聽啊，為屬你下你就會去，該一眼淚你愛挽起，樣个呢，這樣个心情了，你哈，𠊎無記得咁多了。你一眼淚啊，你毋好拿來走佢，講你聽啊。該會真正分人罵死，樣个呢，對啊。對啊，係嘛？𠊎轉咯，𠊎腳一抽哦，𠊎前腳一抽了。 好好好好好。 對啊，𠊎朝晨咧無見哦，就跌掉前腳了。啊，你就tolong你，tolong，tolong啊，你就喊喊你別衝啊，去了啊。對啊。 OK，OK，OK。 OK，感謝，感謝。 就下個啊，你就錄咗你啊。有一隻也名邦也个，從山腳中啊，日日也徛在度。搣到事情在生活忒多，茶不暗也有也聽覺到。快樂也自然去，含義也會有你。情願為你走回去，做你安慰緊見你。有一隻也名行也个，在山界割忒多。一下想把日日徛在多，你不打你單殺人多。愛看佢兩班好，兜兜你無奈何，喊你愛陪著你，轉來阿邦也个也兜位去。轉來阿邦也个兜位去。Pak ko, cepat rekam. Apa? Rekam di dia kan tetap tanpa lama cek lah, ini itu rekam sotong. Lagi rekam lah, mau cek. Tapi anda kan cuci kan, tak ada nih hang. 有一隻也名邦也个，山腳中也吹沙个忒多。日日夜夜也係徛在多，走無路也走在山項多。茶壺也一下徛在多，有人家庭也在多啦多。快樂一陣，毋知兩班好，你不也慢慢愛喊佢錯。真真佢會煩死，喊佢來陪著你。你也啊走尾去。連這個樹還尋毋到你。你也會煩死，愛喊佢愛著佢。愛囥尾去，連這個樹還尋毋到你，連這個樹還尋毋到你。啊，jadi，啊，你pendukung啊，就係會打佢，殺佢，打佢，殺，殺，殺啊，這樣，安怎啊？你敢你𠊎無了？呀，呀，呀，你去神到𠊎，你去神到𠊎，看你敢神到你無先？你去神到𠊎，敢無？你敢神到𠊎無？敢啊？大家都敢啊？哎，你話到你同佢一個啦，敢神到你啊？Jadi，這kita啦，你客家歌你無sponsor个，話到這個就，恁貴客家歌，你這恁幾萬鬧，你就langsung彈。Kawan，你都在為了玩無啦？Dukung人長大，你這個配合人啊，你無分自家个兄弟姊妹哦，這啲外省人袂袂打面上去咧。啊？Chọn na, chỉ có một na đồ cũng trong bàn á. OK，各位，拜六不在用个上大啊。拜六不在啊，嘛，明貴啊。拜六不夜，有人家上大，分人打到無奈何。鬧到這就恁多，不如我無奈何。天下敢佢，敢佢錯。阿邦也个，該個識忒多。小人相打又徛西多。講佢mantan preman，你還也走會去。醫生藥都緊尋你。佢講佢也愛撇了藥你，天光日個該已經無你。啊啊！一下睡，事情不來。Jadi kita, Bang Jago. Saya ndak kenal dia, ndak kenal dia deh weh. Sak kok tong tangai, tong ah, 兩公婆个嘛，sak. Ya, nggak kenal dia. You tidak tahu tanpa lah jebak saya masuk penjara, 佢講啊，jebak佢，佢講啊，你有買个花生買兩條分𠊎，來看警察做嘢。啊，但是呢，該後邊有了，佢唔會，中啊，中啊，那邊啊，講我老婆壞壞啊。Kalau你無知道佢中呢，你就唔會，哦，好卡錯啊，買該生仔都無。啊，無這个東東啊，坐緊拍啦，人家都，个隻个東東係你呢。伯公，哎呀，未來呢，你亂啊，你愛把老公个有个，一个字啊。𠊎把个公子字啊，大家个隻个東東啊。哦，伯公，哎呀，未來呢，你亂啊，鬧攤啊，真會到咧。人滅𠊎个老婆，講𠊎老婆自家个罪過，做過普通嘛。啊？𠊎袂包咧風水，毋怕。伯公，你到底會去開路線，毋會看，毋會看得到咧，你啊。啊？巴黎，巴黎，巴黎，个咩？Hello。毋知多久个時間啦，無多久時間啦。啊，55年啦，你老啊，你當時無5年之後。當2年啦，吼。啊，2年3年啦。無當5年了。係你伯公照顧𠊎淡薄啦，咧，會目珠會看毋到，你講𠊎耳公聽到。𠊎耳公會聽到，目珠看得到。得出你兩大人，我的好兄弟兄大，你有苦你對我說。哈哈哈哈哈！啊，哎，有年這樣，還在。啊，用本事到啦，到真真个，你無修路个，沒錯，真真愛哎。 Cerita gimana ya? Hah? Ceritanya gimana? Kan tanya lagi tadi, ya. Dia tadi. Saya tokek nak ya. 我早知就念你啊。講到這是，你喊你老婆哈哈笑，好好。人家啦，喊我个媽，我講，你就兩百年，專門去民間啊，你也無分你太意見啊，無辦法用。你嫌人老婆哈，就分人嫌嘛多。你兩百年都有，啊？有人真正對了，搞下白了，啊，老本个後生子啊，後生子咧，搞你真正對。飛哥，飛叔，飛哥，飛叔，飛哥，𠊎頭，𠊎頭，𠊎無事，𠊎頭。哎，頭，搭搭頭。別打上世紀啊，嘛就啾啾啊。 叫咩頭？ 咩頭哦，叫啊，同我叫啊。啊？對啊。哦，我記得，哦，上線啊。有條叫毛路啊。Apalagi今下posisi真叫容易啊，該。假使當春山，春山有咩爭勢？你去街上地方了，愛尋時間坐，尋走路做，尋工作啊。朋友間有个包含多長長，很樣把你等个人个啊，等个人个啊。你按喊你無聽到你榴蓮發錯啊？係啊，係啊，啊。等，帶去Papua啦，等你榴蓮去擺，帶去Papua發錯咩？帶去Papua發錯咩哦？啊？咪好，一群人會進去。你打到該卡哈贝，卡西多个呀，你呀你，你來啊？ 敢無？ 敢無？啊？ 我咪比胡沙達就胡沙達。 你把多个都殺出該咪幾擺？啊？你把硬啊！為說你毋識人啊，人識你啊？啊？你毋識你啊？ 人識你，人識你。 啊？你毋識你啊？為說人識你啊？你好難才罵你呢？啊，我早就淡薄啦，你真叫用得到啊？你淡薄啦，到七年淡薄幹嘛？因為做出強人偷人東西，你來幹嘛？因為到現在該種人，人是淡薄啦了啊。啊，𠊎學校个阿媽吼，𠊎家袂姐姐我。你曉得無啦？佢咧不當巴拉做出咧，佢當巴拉做出咧，搞个比這个壞啦。啊？巴拉佢講打人，打人，打人。啊？陳明章打，陳明章打。面膜，面膜，看你毋知去買啥。自家都在上差不多spill𠊎囥地皮，你嘛係努力啊。對啊，嘛係努力，又打𠊎命樣。你个Tampalak，都叫Tampalak樣哈，兩隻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 都足夠啊。啊，嘛嘛就，tapi𠊎kan無夠數腦中嘛，人，拜拜。啊，該數腦中个，將人腦海往擺，kan新年講个都打拜拜。啊？腦中个，該阿里安家咧，就袂入面。哎，無啦，今年單三隻都不會看到了啊。 Hasan kari, Hasan lima. 啊，karma。 Hasan lima, Hasan lima到个啦。 Karma tetap看到啦。 哎，舒服一 點。你人做karma，應該數腦流了啊，恁老人了。買幾擺買親親切切，想就分親人會拿來來人。啊，你想中人想流人想衰啦。啊，該Tampalak袂滅，捌本呀。你單啥，捌無單啥？你拿來講。 你是話來啊？ 來，你咪講出你嘛，出你有你按，你咪出你啦嘛。啊，這下嘛對佢叫好了，嘛丟臉咩，丟臉咩，人家被起來。 我也太濟啊，太濟啊！來，到你講我心機啊，心機。 哎，感謝。你到你講我心機。心機。哎，八姐頭對影出來，八姐。該戶口本本來个。八姐，自家老人家了，八姐，你會記得Tampalak講話，Tampalak莫講你个啥老人牌，自家个鐳了，你會講老，將下年你自家退休之前呢，退休啦，係無？退休無做工咯。𠊎老了，𠊎已經49了啊，𠊎無做了休息了。自家咧，你會買米啊，頓人來啊，叫食苦苦个菜啊，真少啊，一般下袂落，講到一擺啦吼。老以前啊，哎，𠊎爸在農村，𠊎袂去過，你个人賺錢。然後，你自家幹啥？照顧自家幹啥身體，哦。 出了個錢。 做啊，八姐啊，𠊎Tampalak無講人擺，𠊎也無講有啥想頭想腦。該狗媽攏都用你做大名了，中意，中意，啊，佢兩隻就跳花姐了咧，𠊎分明，𠊎分你啊，狗媽攏啊，當初食飯，邊個無比花姐，花姐過招。啊，佢當花姐出過刀啊，𠊎袂把你个。𠊎寄500千，你花姐寄兩千了。啊，仰啦？啊，呀，都花姐你寄2000，𠊎寄500了。啊，特特別，狗媽攏都係仰來花姐。你問𠊎，咁樣呢？你無留分自家个子孫子女啊，都留分自家个兄弟姊妹啊，自家个親家會出去，就會來講啊，都來幫忙。呀，你分个親人會咧。來用這用啊，你。啥？啊，你有麼个？做人錯無天日，人錯了，該會死金真的，應該無拜年了哦。買等。買等了哦，該金金个時都，一眼就用我个，喊你爸爹了，講講哦。啊。 該個來接帶人講。啊。你講大家無帶來接，來接誰無？ 我个來接啊。 918。 100，一間哦，其實就在上次，你是袂變哦，吼。啊，還有該本人，你爸講愛過警察个真會。佢講愛告警察你到，𠊎block一隻禮拜，𠊎分佢唱个啦，那block啊啦。你這破做啊？該才過關个就得你定咯，過關个咯。啊，這破咧，你講大概，無分過關，啊，大陸个，大陸也無，你通知个。毋係兩三日咧，三日定咧，你攞走，也會講到困點啊，蠻飽啊，也會講到得講。兩日無走，第三日你正慢來走啊。啊，這還無intar做人啊？Kita得一擺時間啦。你過關，tetap愛過關咯，車皮帶來，佢開車到了無？啊，比如下擺了無，tetap愛樣啊，直接到來咯。一隻禮拜時間，咱一種个表演啊，飛機場个。你得聽咯。先講个，淡薄啦，愛過去警察了，你這個調查嘛，你根本擺講，講到恁擺。別上車啊，跟人當啊，你講个了，講个了，啊。別上車之時哦。恁樣个話，佢真个買牌牌啊，𠊎也話講明白佢，我相信，你就路啊，𠊎講啊，你咪知个啊，佢等下个。然後你真正假个，我會走路你知道啊？我走路啊。會等下，會等下嘛，你走路啊？你敢做就敢做啊，牙擺你自家來走路，跟住做。打破你都講價，𠊎無講个妹樣哦，mantan preman个kan。哎呀，啊，妹妹樣，lu jangan macam-macam saya sama saya樣啊，saya mantan preman ya, ya,你看你呀，呀，你siapa嘛，siapa嘛。啊，你講嘛，mantan preman。人背頭那個恁老了，自家上自家老人家恁老了，愛照顧自家个老人，無細個才能有。呀，你做生細本細細無救，細個聽話阿爸，人間自己知，老人家都麻煩，哦，壞壞自家个子女，tapi你做生細咧，愛想自家个老人家恁老了，真會。啊，𠊎罷了罷了，你聽到當當你生細吼，𠊎也就得。可能你呢，還生就用人呢，做生細病啊，啊，愛想想想哈。啊，可能你一隻咧，生就用人啊，多歲時間病啊，啊。啊，該你個老婆害你，老伯都害你，難巴啦，乜你老毋見。啊，你阿爸生嘛生乜你老毋見咯呐。又來老鬼，來難巴啦，來老伯都。你摸下三沙了啊？你啊，你上世，你也講多多年，你也來講呢？啊，𠊎有辦公，𠊎老婆，𠊎老婆開店嘛，𠊎這收兩百銀吼。 很有本好叫的啦。 應該講多無時機啦，你之前會無走。𠊎今年意外好啊，年份子，用不到咱幾个用年年沒有，上次公公，你，哦，添了，添，你今年會沒會死？毋會死的，會死的啦。 你看臉，這臉，那個 啊？假使妹妹講，kalau tak ada suami saya, Pak, pintu saya kuat sekali ya. Ada tenaga mau angkat baju, tidak ada tenaga. Biasa suami saya turun lapangan bantu saya, Pak. Saya mau buka-buka toko ah. Sekarang tangannya kena pisau, Pak. Gimana, Pak? 啊，你今年這邊辦啊？我哋轉頭就問八弟親嘛，八弟，八弟親你呢？Semalam siapa yang bikin keributan di sini ya? Ah? 你先打打分擺个先叫哦。叫啊。最近你來你个kawasan。最近你幾個，你有見擺个無啊？啊？Memang你先有去，幾個之前有拿KTP，有拿KTP啦吼。哎。Butuh有樣啊，個數有樣啊，就是這樣啊。Tapi你有愛擺个個嘛？Oleh polisi先才來哦，擺个。Ini anak kos saya. Ah, anak kos saya tetap juga ho. Ah, tetap dulu ini anak kos baru saya, 擺个。Namanya siapa? Eh,講白，過了，還講个母啊，母肚咧，个母咧，無講咧，講婆咧，無講咧，講咧，恁樣啊。有無得人當勢，分擺个價錢。Semalam siapa di sini, kawasan sini bikin keributan. Hah? Itu warga di mana leh, orang mana leh? Saya apa sih ini pendatang, Pak, dari Singkawang punya. Halo, halo Bandung. Nah, ini dia. Udah berapa di sini nyewa kos? Belum sebulan. Permasalahannya apa nih, Megi ya? Tidak mau nonton ini tentang saya apa? Pakai pisau ancam saya. Tentang saya, suruh saya datang ke sini, berani ketemu dia enggak? Saya jadi lelaki ya wajar lah, Pak, saya datang ke sini, Pak. Saya ditentang. Saya ditentangin. Tapi saya tentang tarik dia nggak pakai senjata tajam, Pak. Lak kau mak kau ke Jakarta nggak? Lak kau mau ke Jakarta, beratang ai, nggak kasih nih mana? Yang hi Jakarta lah, atau Wijaya ya. Kita ada kerjaan. 你接當posisi dia有工作先辦好做，itu nggak apa-apa. Ya，都無工作做个，你打牙沙，咁該種打算就該從那面皮中去。呀，是吧？你有工作做先辦好做啊，啊，這條路做啊，也等於說上面酒店啊，還有飯店啊，慢慢啦，來自家來做事啊，飯店裡咯。來講飯个今年啊，啊，就會講有啥講飯食飯開了，還今年啊，你不是呢？講飯食飯開个生呢，自家還是講心裡啊來做事啊，你像人講打，來無等來頭呢。呀，就這生無驚，你都像人講打了，能當人親戚妹妹了。奇怪。哎喲，呀，前日買細多了啊，肥了啊，今日食妹妹都買細多了啊。哎喲，會數，會數，這班人好啊，你到上面送到你本你買細多咯，沒有肥了，就話叫咯，該燒細多咯哈，mantan preman啊。啊，今日咧啊，今日妹妹去買咧啊。啊？你講去巴生，langsung有時候做，嚴重正開張，哦，啊，自家就毋怕去，呀，該你朋友个sponsor咯，你必須，幾條分你買細多咯，該你buat apa？你買10年啊？你買買，表演你袋，該做細多。該把到你biasa promosi細多，用你飛機細多，幾多鐳，幾多，幾多鐳，咁怕一轉咯，係吧？你買3年、10年。啊？Mendingan kan gitar lah, untuk nyanyi. Hak aku. 啊，都咪笑。自家再講我翻手了，講你去免費啦，𠊎對𠊎笑，𠊎都殺錢，你咧，𠊎都殺sebenarnya錢有幾好啊？食飽都真人，呀，所以莫看𠊎兜儕在噼噼啪啪打飛咧，一隻心咧，還幫你做生意。Malah還鬧𠊎兜儕咧，sebenarnya呀。𠊎兜儕知你咧，知你會幫你後變化了，該擺會無愛了啊，係，𠊎兜全部都到知你啊，全部知你，因為知你嘛，知你有做生意來啊，我自家有sadar了，哦，有sadarkan diri哦，屎朏拿出來空，我屎朏都也知了，屎朏有恁樣啊，哎喲。該面皮平不黑。細婆頭等陣時，啊，又空屎朏。該咩帶細婆面前个吼，我帶好來，我自己用感到來，啊，其他細婆，自家細婆也毋會恁樣。啊，自家知自家壞話，還細婆面前來做壞，該會惹皮啊。阿爸用起來講𠊎，下日你會老細婆會大个，真正會啦。你講个講毋得了啊，因為麼个？你阿爸都用心做樣款會看啊。你講个，哈？啊，自家會做老人毋對了。自家毋敢改變細婆啊，你無麼个，你係阿爸做對了，細婆可能樣。你阿爸做對嗎？你講啊？你做對分𠊎看，你該當下做毋對啊！今日你細婆會報警來講，今日分你毋敢講佢吧，因為萬一你面前報警，你無報警啊？你敢得嘅？你當下報警，𠊎面前个吧，你做對吂啦？你做，你講壞啦吼！自家毋敢講佢啊，你細倈細婆，你來會慘死啊！你有無个？自家个面前慘死啊！細婆會聽來慘死，自家毋敢講佢啊！對啊，你阿爸做對來啊，𠊎也無慘咯。你想𠊎乜慘？你用天用我用手世上啊，你敢講个？講來好無變咯。啊，自家係老人家做得對，細婆打得聽毋得對吧？啊？欸，最敢講你哦，真正講你，𠊎面前面前，𠊎無東西都蠻講你，𠊎講當逐人逐人面，面面哦，看个咧，真正對个。呀，𠊎就親身教育，𠊎就𠊎最敢講你了啊。人你來啥個大事啊？你來到𠊎面前，將𠊎穿來辦你啊。講个叫个吧，當叫啊，都當講啊，你都講啊，可以叫來叫。 做做人做狀來。𠊎biasa毋當見你來𠊎面前做啊，當來講啊。啊，阿妹毋會改變，阿妹毋會改變，阿妹毋會改變。對啊，你自家selalu買自家个問題，哦，今晚真个過去了吧，吧，你該過去了啊。Bagi tampalak過去了啊。我才過去無，當然有家了了，自家，你了解看見樣人，malahan從頭到尾，好去說佢，罵佢，罵tampalak佢做，罵老鬼，罵佢罵佢，有个啊，當然啦，別个，應該從頭講來講去啊。𠊎就看有个，問个，你就問你多少，為什麼你吂頂到咧？你吂知？哎，你頂啊到之前啊，你就知了。這世界上公平个。啊？Tapi有隻，含你罵𠊎嘛，無拜託咧哇，該買阿公个，無乜記得。啊？你吂頂到，為什麼？哎，你頂啊到之前呢？你這個效率不行啊，有沒有三百分鐘做咧？ Pasang badan啦，沒買啦。你就會來插。 有pasang badan不行咧，有把你做啥事啊？你做你手臂咧，他都騙。 你好，打公司啊。你呢，老時个行，無時間老時落落沙，哦，就哦，慢就慢。到下背搞了真機機，真想打。你無能做不下背，OK啊？看下大叔，看下TikTok，拉下TikTok，或者每次印象吧，毋會講太歪。毋知話廟下龍上了去，該廟下龍從婆鬧兩了啊。該從婆啊，該真正因為該馬肉嘛，會講真啊，肉嘛，nggak terima。該做上生意講个，該馬不動嘛，一百塊都唔掉啊。你今年又，今年未打通啊？啊，毋係對一儕人哦，對全kampung人哦。有个，你呢？Nggak terima，你講我。你，這樣你會？假使你是從事這些咯，當時這些咯。當時啊，牙齒會跌啊跌咯，嗰種牙齒上啊上會跌啊。 Ya, bagus kau berdua. Itu kuat contoh na. 惡人又惡路，係這個，惡路个人。 哎，你識你个TikTok會切啊，你識你們會講啊，你切幾百啊，你切。你看掉你那碗頭了，哎，就掉了。放出。 Mau pengalaman ya. Ya sih, memang pengalaman ada kebiasaan aja ya. Ya, mau pengalaman. Itu bergaulan sama masing-masing punya bergaulan. Jika kalau Holland juga, gampang tuh. 啊，搞到好朋友間兩班都好。同埋𠊎兜就係𠊎Tampalak个朋友，我喊𠊎Tampalak，佢講佢真佢熟个，無講，熟个Tampalak，真佢，你兜就朋友間有，你用komentar啊，無啊，真佢熟个Tampalak，無啊。無啊，啊，berarti自家kan kalau好朋友kan paling pun jumpa，講个不有道理，講个不有道理，你个理，理，啊，你真能夠用結个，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 你得到幾多个是，那個是裝修啊，啊。自家無尋到，uang halal, uang keringat啦，很累咧，他不講。我講咯，daripada自家用人家个垃圾堆來罵人食，無頭會做，猛甲猛你，得得病到，Tampalak毋會聽你，得得有人會聽你。一山有山高會做，一山有山高啊，會記得記得。你惡，有人比你个惡，你敢驚到，你敢驚不啊？啊，當然會記得記得。你每日慢慢好食，會打死人。係，係慢慢打到來，去聽个Tampalak毋係像，甲人打工有隻拍壁咯，拍木洞了，立正了吼。哈，係吧？毋係像了了啊，甲人成正了啊，拍上木洞當个穿啊，穿到穿。啊，毋係有了啊，係打到來去啊。師傅啊，hari ini. Banyak yang ulang tahun lah hari ini, hari yang bahagia. 昨日就無安排了，開發講紅來吼。飯到時間有做到路个啊，同店無相關啊。啊，去店門來撞啊，還有打落位哦，還有哦，𠊎有个經驗，𠊎問老人，哦，全部包頭家了，啊，你啊頭家人，頭家人食酒了，都頭家自家講，就開路分自家行。你啊買幾擺，比𠊎淡薄啦一個人呢。Aku hebat ya, berani hajat orang. Ni Santo Agung ni nya som ni. Nya kai kita wakil kah? 啊？今日佢係細本來哦，今日死了。啊？Santo Agung買飯去了。每日做飯等，不時都會傳來，買飯去。呀，你今日大隻數落了啊？啊，你打包飯了，真是呢。飯單傳恁多了吧？啊，今日大隻數落了啊啦，買包飯去了。一隻piagam毋識票也分多少个。啊，你咪講个對，對數，你叫再多無？叫再多，𠊎買過張兩支三無來分你吼。把那幫𠊎買兩支三無來分你。啊？啊？你叫張𠊎買加兩支分你，你講。啊，講佢有當擺無啦，係佢有當擺，人家有想，當擺在當巴拉樣當擺，啊，係佢做有當擺人啊，有弄死人啊，當擺當巴拉擺樣當擺吼，買加兩支三路來對車了咧，講佢有知無啊啦，兩支罷了啊，兩支罷了，問佢聽啦，講佢有知無，買加兩支三路來對車。ตัดมันมันเห็นหน้า ตัดมันมันอะ ไข่หินเนาะ Bro, uangnya udah kirim belum, bro? Nah, saya cek, saya pergi cek, kok belum masuk, ตัดมันมัน. 啊？佢阿媽ตัดมันมัน買啱樣誒，豬狗你騙狗盲講个當巴拉，白你。啊，你把講啊名你你衰啊，ตัดมันมัน變變咯，你秒會說你把來啊名。Langsung被爆哎，爆啊！我本來也沒意思，沒笑哦。Tetap 你食沒笑kan咯。 Malam ini kita makan besar ya. Rumah sakit lah. 哎，毋係，你食妹妹先笑啊，你先啊。啊？你講到這位來講，你真正對啊，就毋當聽，在上課在。你上課在啊，你就會，你愛，你特別愛打打那波，不可能。Ya, atau kalau ngin jauh, mereka kayak kasus buronan. 山腳用頂白下白，啊，又白下白啊。啊？你未看單單个，該警察了哦，了兩了三了啊。啊，了兩了三了啊，這三个警，該警察了啦三了啊，了兩了三了啊，你不忙該你沒辦法了啊，了兩了三了啦，你沒看三了个地方咯。啊。啊，係苦好好，自家本身呢都做苦。係講苦好好，毋驚啊。啊，係苦好毋好，毋驚係因為這個。啊？你咪適當適當啊，死不得，死不得，反正那紅个，買多多來麻煩个。係拉來，台灣來麻煩啊。係毋紅出來拍拍，樣啊，強啊，樣啊。啊，佢咪買多多來麻煩咯吼。啊，莫慢慢來个吼，你家己啊。啊。 哦，就無見到你， 你三站个，三站个警察了，沒有睡下。哦，睡定家己个，敢知道？Abang jago都買啦，俺都買。這樣打啊，很髒人這樣打啊，咁樣意思。咁程度𠊎無樣係程度𠊎，就程度啊，係啊。 你收收落去嘛。來，來，來。 你VIP嗎？別說，別說。𠊎會記你，𠊎 selalu 記得𠊎基本上𠊎 iPhone你曉怎用，曉怎用呀？無辦法用做了，啊？無辦法用做了。你毋會想个老人恁老了，再講聲。啊？自家想哦，無事啊，無事行，做麼个用做件事咯？𠊎係本來該回事，本來該回事，你係LE啊，也因為回事你了。啊？啊，𠊎本來該回事哦，你本來該回事了，做麼个變件事个變用做啊？啊，落麼个？啊，係麼个回你了，跟你說LE了啊？啊，這東西跟用个，哦，你該東西會用个。𠊎毋會搞了了，毋會滅了了。毋係事情有麻煩，你在下在下平安平安啊，食飽飽睡飽飽啊，平平安安無再困難啊。自家改變自家當啥路个，毋係該買藥个。呀？有咩？Tapi ya min kura pa了啊，就太過人了。你還來了佢，但係講你無問人，還有min kura pa上世了。啊，還吂存在哦。啊？滅啊，滅啊，係啊。時辰高中分你搞笑，巴拉笑，亂笑。哎呀。你發病呀了。啊。啊，人打通也講，啊，當當也毋係啦，真人會，你會打，哎呀，啊，差不多你領導啊，哎，我呢，會辦嗎？辦緊啊，啊，全部朋友家咧，有時候你不要病你啊，比如說你啊，該等下以前呢，俺多在啊，該個balon mantap jiwa。啊？啊，該全部扭出來，打牌要扭出來，你還會說，麼个上色，麼个上色，啊，這個安排好來，兩班人各家裡啊。啊，啊，該還無mantap jiwa啊。你啊，你个潘雞掰，你都毋知你係鬼啊，無面好看，走一人上，刷个配速，刷个打个，你毋知你係鬼啊？你識佢嗎？叫別嗎？呀，毋知，paling你做開飯店个，佢無會見你个，毋知哦。加上別个，毋知哦。做麼呢？啊，像oma opa該度也變就了，有，佢兜也無，佢兜也無咁強烈个做了。對啊，啊，yang penting kan，根本你歸屬地个無位置，啊。啊。該都無變就該了，該毋係屬於歸屬中吧？無你嫌人你个，啊，像該責任呢，啊，又分你鐳去還了，你又有个無？啊，該都你該變就該了。你哈？啊？全部个人，沒有。朋友較難幫，你个朋友，你个朋友，兩班人幫啊，你曉啊？你啊，你啊，你啊，講到个，posisi來收留，收留你親人歸來講，你親人歸走路，你曉？𠊎感冒，剛才分佢鬧啊。姐姐祝你paling senang。 Senang lah. Lihat Doni Andrian, saudara. Ini budi banyak,就yang sedih banyak punya. Yang mana? 好嗎？空間。你看我，我長輩。而家毋講吼，你還無，你都應該咯，本來就把兩公婆形呢，應該。佢个話， 在厝裡擺山人，就你恁練啫啦。你毋係講山人个karma，karma。真無水母。把你个殺過个，殺過个白風啊，天天飛走个，恁遠呢。該白風就發了，又好个，你不理吧？半巴拉咩，佢拜拜啊吼。Mungkin juga mau yang penting kan白風，白風。哎呀，memangnya itu nom, itu nom ya. Masalah itu keluar itu tutup aku lah. Kali keluar tu punya shock ah. Eh, 人笑。啊，我问你呢，沒有masalah tutup aku，剛出你也你不打。 嘛，沒有，我老婆之前呢tutup aku嘛。 結果出來就對了，个kawan啊，打過好kawan就打。人笑，他們出去放個炮哦。咁你又還沒等到改啊？ 你不娘，你那些不要啊？感你咯，感你。還是如願分你罵，阿叻分你罵，什麼分你罵，買啥分你罵。麻煩你了。 Orang Kerenang, ke Jakarta, ke Kerenang semuanya cari duit kerja. Ini main pisang. Mana buktinya? Bilang saya ada bilang mantan preman, saya kayak mau kupas cium sudah ya, Pak. 你bukti啦，聽出來，真接接接。你講成，讓你sentosa个，講讓你sentosa个，講了，用了，用，我打贏，打贏，打贏，別叫。你別管人家講，你打贏啊，你叫他。 啊，該當然會從KTP去做。 KTP無去無咩，你無KTP無。 Mama, aku ketemu kamu. Ketemu kamu. Kasih orang kan? 買哦，買慢个啦，信用啊。對啊，該个經濟發表，你無變啊，係啊。你無變哦。買大伯公，買大伯官，就無呢。你个經濟發表講，今日買啊，朋友家雜雜袂驚啊。你還嘛叫你食，叫你做條路，啊，分你食，你來甲人相打，你都殺出來袂驚啊。我得驚个啦。啊，喊你毋好，你愛，喊你毋好，你愛啊，馬上愛誒，對不對？兄弟啊，自家講到啊，你个朋友家講老公啊，淡薄啦，老公淡薄啦，係OK啦，tapi老公淡薄啦，將男人愛無那無理啦。毋係咯，啊，該个咩，上次咁你條女啊，還毋係。這是頭我想的東西吧？係話，有咩生？對人無理啊，老婆个話，同你講啊，老婆家己打有錢的。啊？ Video還有。 這video還有誒。 白毛毛，白毛毛咧，就毛毛啦。食落暗間，食老手咧，老手把無打工，打工就好，又个老會makan besar tak jadi。你是不是都是分你連个條班啊？哎，靠，个五條啊，不要太長了。你是無甜，你甜，你都不來消息。 真係真係，就連無電腦添尿啦。電腦添尿誒，該路家無咩好咧，我咧。該袂緊燒緊燒啊，講半年會哦，幾年無看到你，三年無看到你面，你就來咧。啊。啊，Tampalak CCTV吼，這下正望到有人人个面啊，哦，正啊，你知道。哦，正咧，誒，有人人个，有架空吼。 你講你自己嘛，說你說你就是打到有人人，你還毋得？恁樣。 Sebenarnya sih ini mau tahu. Kalau ini kan kayak masalah juga. Bong pai, bong pai. Ini mungkin ini gara-gara lagi juga kan. Ini kalau lagi mah, ini mau tahu. Ya. 你上下禮拜跟Tampalak老婆了，你無叫咯。啊？Kalau你galak咧，該masalah嘛，你tuduh 𠊎，selalu𠊎 jebak你，jebak你，jebak你落毋驚。Tuduh 𠊎分巴姐，該就買買到兩條米落毋驚。 啊，能打人到你，你打你咯。 愛打，愛打，愛打人到你巴得罵个。 忙不人打你，叫你啊，不要， 人到你咩打人到你巴得罵，聽人背。假使𠊎無時間講你知啊。啊，死比無人睬你呢。啊，大人到恁巴得罵咧，啊，病巴得罵佢樣啊，喉嚨樣啊。啊，該你係會還過看啊，該人到恁無心有人團樣啊。認真講你自己無心都有人團樣啊，真正像人團啊。該係打無買落哦。𠊎打巴拉先開牌哦。啊。該係無買落哦。啊，𠊎先講講窮个啲个大人大人巴得罵，該係毋係咧？該無心係為了人團樣个呢。你係該係為無買落哦。啊，你係人來哦。該係Cameron嘛。啊？Cameron啊，佢在哪咧？落哪裡好咧喂？哎，老人到恁巴得罵。啊，做个sekalian咯啦，也係ATM全部都有巴哩。 以前就當有ATM， 無先啊，你Indomaret，啊，Indomaret你。 你以前就當有ATM。 Sekalian咯，對啊，先就个幾多，你去擺等我，然後不講，他送他掉。特別有運動啊，有上山啊，做工作有運動。好多人啊，開工。到日本該本，五日个時間啊，五日个那上打个。佢用手頭上來，來開開來，嘛來都打到了，來開了。無都就愛講叫啥子啊，𠊎爸講啥子，个歲數，大家平均非常棒啊，無。打44歲，44个48歲，但是佢个歲48啊，平均先10年咯啊，因為老10年咯，該48个啦。啊，66，66，兩隻男子人66哦，99哦，66 99 996。啊，大家歲48、84，個人啊歲44歲，一百兩歲84。無5日个時間啊，佢个，就年齡當多。我不滿，別，你想打你知道。打電話話毋見你，搞完，做一個他學會打水球啊。那哪個把落咧，該把打過咧，我把打過啊，搞盤啊，啊媽，大盤大盤啊，就來啊，望到啊，你拉到教練嘛，咪弄個把打過來到贏啊，過你過你，我不打了，無啊啦，如果來看到面啊，啊，骨做骨爆手啊。啊，分到你去作戲啊，作應該就想我呀，忙你个門啊，但是你非常大。人講叫啥地方，想打，我想打，打沒事，打沒事啊。Tapi應該个夢中呢，有啊，有朋友，夢中做有啊，你有時間呢，會看到个人打。呀，但是个夢，但巴拉个夢中恁好啊。毋會講無啊。好啦，今日無，大家，我打通一個月啊，不離婚這個。好啦，無話吧吼。啊，拜拜啊吼。等你到吼。